ఆర్కియాలజీ బ్యాక్గ్రౌండ్. బ్రిటిష్ 1861లో ఏఎస్ఐని స్టార్ట్ చేశారు. ఏషియంట్ ఇండియాని స్టడీ చేయడానికి. ఏఎస్ఐ అంటే ఆర్కియాలజీ సర్వే ఆఫ్ ఇండియా. అలెగ్జాండర్ కన్నింగమ్ ఫస్ట్ డైరెక్టర్ జనరల్ అయ్యారు. ఆయనను ఫాదర్ ఆఫ్ ఇండియన్ ఆర్కియాలజీ కూడా అంటారు. తర్వాత ఏఎస్ఐ కొన్ని సంవత్సరాలు ఇన్యాక్టివ్ అయింది. 1904లో లార్డ్ కజన్ ఏఎస్ఐని మళ్ళీ రివైవ్ చేశారు. తర్వాత సర్ జాన్ మహర్షల్ డైరెక్టర్ జనరల్ అయ్యారు. స్టోన్ టూల్స్. ఈ పీరియడ్లో మనుషులు స్టోన్స్తో టూల్స్ తయారు చేసేవారు. మోస్ట్లీ క్వార్ట్సైట్ అనే రాక్ని వాడారు. డిఫరెంట్ టూల్స్ యూస్ చేశారు. హ్యాండ్ యాక్సెస్, చాపర్స్, క్లేవర్స్, బ్లేడ్స్, ఫ్లెక్సెస్. ఇవి హంటింగ్, కట్టింగ్, డిగ్గింగ్,